హాయ్, దిస్ ఇస్ సింధు నిశాంక్. సో రీసెంట్గా మేము 3 BHK ఫ్లాట్ తీసుకోవడం జరిగింది. దాంట్లో ఇంటీరియర్ గురించి మేము ఇన్స్టాగ్రామ్, యూట్యూబ్ చూడందంటూ లేదు, చాలా వాళ్ళని కాంటాక్ట్ చేసాం. సో కన్ఫ్యూజింగ్గా ఉండే. లాస్ట్కి మా క్లోజ్ ఫ్రెండ్ ఒకరు కస్టమ్ ఫర్నిష్ని రికమెండ్ చేశారు. సో మేము వాళ్ళకి చాలా తక్కువ టైం లైన్ ఇచ్చాం. 30 డేస్లోనే మాకు ప్రాజెక్ట్ కావాలని చెప్పాము. మాకు వాళ్ళు VR ప్రింట్ ఇచ్చి మా ఇంట్లో ఎవ్రీథింగ్ డిజైన్ చేసి చూపించారు. కొన్ని చేంజెస్ ఉంటే హాఫ్ డే మాతో స్పెండ్ చేసి ఎవ్రీథింగ్ నచ్చిన విధంగా కస్టమైజ్ చేశారు. VR ప్రింట్ మాకు నచ్చిన తర్వాత మాకు 21 డేస్లో హ్యాండ్ ఓవర్ చేస్తామన్నారు. బట్ 18 డేస్లోనే ఎవ్రీథింగ్ విత్ మోడ్యులర్ కిచెన్, ఎవ్రీథింగ్ స్మూత్ ఫినిషింగ్తో నచ్చిన విధంగా అవుట్పుట్ ఇచ్చారు. సో థ్యాంక్ఫుల్ ఫర్ ఓల్ కస్టమ్ ఫర్నిష్ టీమ్. ఎవ్రీథింగ్ చాలా డీటెయిల్గా చాలా బాగా చేశారు. Highly recommended. The team was very good. Thanks for Custom Furnish.